係湘西趕屍嗰個道士啊！我嚟問你，係咪喺度搞埋啲咩湘西趕屍？我哋唔係湘西趕屍，我哋喺度超度亡人。超度亡人點同湘西趕屍咧？唔同噶嘛。唔同。你哋唔好打佢桃花源啊！你哋係咪道士？我唔係道士嚟嘅，真住。我南無佬嚟嘅啫，南無佬點同道士咧？唔同。南無佬，咁南無佬做啲咩㗎？做咩？都係嗰啲嘢啦。都係嗰啲嘢啦。都係嗰啲嘢，咁即係做乜嘢啊？都係嗰啲鐵板神數、太乙神數、六壬神數、指明有數、敲龜殼、牛黃摸骨夾生夾八字、小兒喊驚八日咳、文王卦、武王卦、頭七打齋、尾七招魂、子平八字三世書、神雙金校剪、字雙鐵關刀、驅神捉鬼、捉邪捉妖、搞神搞鬼、呃神騙鬼、雞頸橋、打小人、問米解夢照水壺、攝太歲、解穢酒、拜三煞、拜四角、拜灶君、南洋降頭、湘西趕屍、西洋。乜嘢？哈！仲捉你唔到？正話分明有講到湘西趕屍喎。我冇講到湘西趕屍，我聽得好清楚㗎。正話你話鐵板神數、太乙神數、六壬神數、指明有數、敲龜殼、盲河摸骨、夾人身、夾八字、小兒喊驚白日咳、文王卦、武王卦、頭七打齋、尾七招魂、子平八字三世書、神雙金校剪、神雙鐵關刀、鐵關刀。驅神趕鬼、捉邪捉妖、呃神騙鬼、搞神搞鬼、雞頸橋、打小人、問米解夢正水壺、攝太歲、解穢酒、拜三煞、拜四角、拜灶君、南洋降頭、湘西趕屍、西洋知識。犀利！好啊！我係講都係嗰啲鐵板神數、太乙神數、六壬神數、指明九數、敲龜殼。